พี่น้องเอ๋ย บัวอาศัยน้ำ ปลาเพิ่งนอวังตุ่ม ไพร่กับนายเพิ่งกันนอโดยด้าม อันว่าเสือสางซ้างกวางฟานอาศัยป่า คนอาศัยพี่น้องเพิ่งเซื่อละเพิ่งกัน ซั้นแหล้ว ซั้นแล้ว 10 นิ้วอันไร้แหวนนะครับ สองแขนนบจ่อก่อกะขอกล่าวว่ากราบนมัสการ นำท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเบิดทุกหม่องกะละแม่นทุกบ่อน ไกลกะไกลแต่บ้านฮั้วไฮ่ดอกนาสวน ใกล้กะใกล้แต่มวลหมู่เฮือนกับเหล้า ส่วนว่าวาจาเว้าคนเฮาบ่ได้ห่าง ต่างคนแม่นสิอยู่ต่างบ้าน คำเว้าบ่ห่างกัน กะกราบสวัสดีคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้ายน้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องกะละแม่นทุกบ่อน เพิ่นว่าบุญมีแล้วแนวดีดอกป่องใส ไผผู้บุญบ่ให้แนวฮ้ายสิแล่นโฮม บุญแปงสันปันบ่อนได้มาพบ บารมีภายหลังจึงได้เวียนมาพ้อเนาะพี่น้องเนาะ อ้าว กะพบพ้อกับจารย์ครูพงษ์คนผญา ลูกชายหล่าคุณพ่อคุณแม่ ย้อนว่ามีบุญเคยเฮ็ดเคยสร้าง แปงหนทางร่วมชาติ ตักบาตรร่วมขัน ปลูกต้นไม้ร่วมต้น สร้างกุศลร่วมกัน กะเลยมาพบมาพ้อ เห็นหน้าค่าตาหรือว่าบ่ได้เห็นหน้า แต่ว่าได้ยินเสียงของจารย์ครูพงษ์ กะย้อนว่าบุญเนาะ บุญแปงสันปันบ่อนได้มาพบ เพิ่นว่าบารมีภายหลังจึงได้เวียนมาพ้อ บุญบ่ให้ย้อยให้มันบ่ย่อน บุญบ่ให้แสนสิไกลกะเล่าไกล ขอบว่าสายแน่นหนาวพลายาวอยู่ใส่ จั่งได้มากล่าวเว้านำเจ้าท่านผู้ฟังซั้นแหล้วเนาะ กะขอบพระคุณพี่น้องที่ให้การติดตาม กดไลค์กดแชร์คอมเมนต์ให้แรงจิตแรงใจนะครับ ถืกอกนะ คันถืกอกถืกใจกะกดไลค์ ถืกใจกะกดแชร์ให้หลานแหน่เด้อ ส่วนหนังสือผญาอวยพรแล้วแล้ว พี่น้องก็สามารถโทรหาแอดมินให้เพิ่นส่งให้ได้เลยนะครับ โทรประสานงานกัน การส่งสิเก็บปลายทางก็ให้เพิ่นจัดการให้แล้ว บอกว่าให้พี่น้องเพิ่นเต็มที่เลยเด้อ พี่น้องบางคนเพิ่นว่า ขอเป็นปลายทางได้บ่ เก็บเงินปลายทางได้บ่ เอาก็ให้ทางแอดมินเนี่ยไปติดต่อนะ ทั้งไปรษณีย์เคอรี่หรือว่า JS เพิ่นนั่นล่ะ ติดต่อว่าสิส่งไปจั่งดอกจั่งใด ประสานงานกัน เฮ็ดให้มันถืกใจพี่น้อง เฮ็ดให้พี่ให้น้อง ส่ำพ่อส่ำแม่ผมก็เต็มที่เลย พิมพ์พันเล่ม พันเล่มก็ โอ้ย เงินบ่พอ มีครูบาอาจารย์มาซอย ก็ไปหยิบไปยืมนำหมู่มาซอย เพื่อว่าอยากเฮ็ดให้ผญาอวยพร ส่วนเล่มที่สาม คือผญาเกี่ยวกับงานศพ บ่ว่าสิเป็นการรดน้ำศพ สวดพระอภิธรรม อ่านประวัติผู้วายชนม์ บทกลอนในงานศพ คำผญาต่างๆ กำลังรวบรวมอยู่ ส่วนสิจัดพิมพ์ยามใด เบิ่งเงินซะก่อน ต้องฝากพี่น้องไว้ซะก่อนเด้อ รอซะก่อนเด้อพี่น้องเด้อ อ้าว แนวน้ำเชื้อเฮือคำ พลาดท่าบุญผลาส่งให้ ก็เลยได้พ้อกัน มื้อนี้ก็เลยสินำเรื่องประวัติของพระเวส ก่อนสิเว้าประวัติพระเวสก็แจ้งบุญพระเวสก่อนเนาะ แจ้งบุญประกาศบุญก่อน เพื่อพี่น้องไผอยู่ใกล้ได้ไปอุปโมทนา ไปกินไปทาน ไปสร้างบุญสร้างกุศล ฝากชื่อไว้เป็นบุญ ฝากนามสกุลไว้สร้างบารมี ฝากความดีไว้กับพระพุทธศาสนา แฮ่งทานแฮ่งได้แฮ่งให้แฮ่งมี ทานมาแล้วก็เป็นของพวกเฮาคือเก่า มันหากไหลหลั่งเข้าคือน้ำแม่นาที เพิ่นว่านะครับ บุญวันที่ 15 บุญพระเวสวันที่ 15 มีนา 2568 พี่น้องเฮา ที่วัดอนารโยภูค้อ บ้านดงเศรษฐี ตำบลผาสุก อำเภอวังสามหมอ จังหวัดอุดรธานี เรียนเชิญพี่น้องไปแห่พระเวสวันที่ 15 มีนาเด้อ ส่วนวันที่ 16 มีนา 2568 นี่ฟังพระเวส 13 กัณฑ์ พันพระคาถา สร้างบุญญาบารมีนำกัน เพื่อว่าสิได้ไปเกิดร่วมชาติพระศรีอารย์ แล้วก็ไปกินไปทานนำกันในมื้อวันที่ 16 ที่วัดอนารโย ภูค้อ บ้านดงเศรษฐี ตำบลผาสุก อำเภอวังสามหมอ จังหวัดอุดรธานี เรียนเชิญพี่น้อง ไปกินบุญศีลกินทาน ไปทานนำกัน อุปโมทนา แล้วก็วันที่ 5 เมษา 5 เมษา 2568 ก็สิเป็นงานบุญสมโภชนะพี่น้อง งานบุญสมโภชที่วัดโพธาราม บ้านท่าไข่ อำเภอเมือง จังหวัดบึงกาฬ เรียนเชิญพี่น้องไปกินไปทาน งานสมโภชบวชชีพราหมณ์ สวดอิติปิโสนะครับ พุทธคุณ ธรรมคุณ สังฆคุณ สอดแจ้งจ่างปางนำกัน ที่วัดโพธาราม บ้านท่าไข่ อำเภอเมือง จังหวัดบึงกาฬ วันที่ 5 เมษาเด้อ ส่วนวันที่ 30 เมษา งานบุญสมโภชหลวงพ่อคำใส วัดลาดสามัคคี ตำบลคำป่าหลาย อำเภอเมือง จังหวัดมุกดาหาร ของท่านพระครูสุวรรณพัฒนาโชติ เจ้าคณะตำบลคำป่าหลาย มื้อวันที่ 30 เมษายนเนี่ย อาจารย์ครูพงษ์ก็สิเป็นโฆษกยามเช้ายามแลงพุ้นเด้ วันที่ 5 เมษาคือกัน ก็สิเป็นโฆษกอยู่บ้านท่าไข่บึงกาฬพุ้นล่ะ ไผอยู่ใกล้ก็ไปเอาบุญนำกันเด้อ บุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลค่อยค่ำ บุญยามค่ำเข้าวัดฟังธรรม บุญบุญนี่เป็นสื่อแห่งความสุข สิห้อยวันพันยุคทุกสมัยอย่าไล่ถิ่ม ไผมาซิมสิเห็นหม่อง ไผมาลองสิเห็นม่วน ขอเชิญชวนญาติพี่น้องมาลองสร้างกองบุญ ไปเอาบุญนำกันเนาะพี่น้องเนาะ เอา หลังจากประกาศบุญศีลกินทานแล้ว ก็สิโง่โค้งเต้ากับประวัติการเกิดขึ้นของพระเวสนะ เรื่องต่างๆ ในบุญเดือน 4 เนี่ย มันมีเรื่องราวที่เฮาสินำไปบอกแก่ลูกแก่หลานหลายประการ ประการที่หนึ่งก็คือการเฮ็ดหออุปคุต เชิญพระอุปคุตมา มีประวัติพระอุปคุต ผมก็เว้าแล้วในบุญเดือน 4 พี่น้องก็ควรสิบอกลูกบอกหลาน เป็นหยังต้องไปเชิญพระอุปคุตมาปกปักรักษาเทวดาคุ้มครอง พระอุปคุตได้ปราบไผ ปราบพญามาร พญามารวสวัตตี เป็นเทวบุตรมารในสวรรค์ชั้นที่ 6 เอาไปขังไว้ในภูเขาพุ้นเด้ ในถ้ำพุ้นเด้ หลังจากสมโภชจั่งปล่อยลาวออกมา เว้าประวัติแต่ละหม่อง และมาลัยหมื่นมาลัยแสนนี่เป็นหยังคือเทศน์ มาลัยหมื่นมาลัยแสนนี่ ผมก็เว้าประวัติพระมาลัยให้ฟังเรียบร้อย พี่น้องก็บอกลูกบอกหลานว่าการที่ฟังมาลัยหมื่นมาลัยแสน ย้อนมันเป็นจั่งซั้นจั่งซี้ พระมาลัยเพิ่นนำดอกบัวแปดดอก ไปไหว้พระจุฬามณีเกศแก้ว เห็นเทพบุตรเทพธิดา ก็สอบถามพระอินทร์องค์นั้นองค์นี้ สร้างบุญสร้างกุศลอีหยังเพื่อจะนำมาบอกมากล่าว ตั้งแต่ 100 องค์ พร้อมบริวารจนฮอดหมื่น เพิ่นเลยเอิ้นว่ามาลัยหมื่น เนี่ยเป็นกัณฑ์หนึ่งหรือว่ากัณฑ์ต้นนั่นนะ ส่วนกัณฑ์ปลายหรือว่ากัณฑ์ที่สอง เพิ่นก็สอบถามเทพบุตรตัวนี้มีบริวารตั้งแต่แสนขึ้นไป ว่าสร้างบุญอีหยังจนไปพ้อพระศรีอารย์ สอบถามอานิสงส์การเกิดในศาสนาพระศรีอารย์เรียบร้อยแล้ว ก็ถามว่าเฮ็ดจั่งใดสิได้ไปเกิดร่วมชาติพระศรีอารย์ ซึ่งพระโพธิสัตว์ศรีอารย์ก็บอกว่าไผผู้อยากพบพ้อให้สร้างก่อกองบุญสร้างกุศลผลทานจั่งสิมีทางพ้อเด้อ ไผอยากพบพ้อให้ฟังเทศน์ชาดกเวสสันดร ย่อยกเทศนาภาษาบ้าน กำหนดการเอาไว้วันเดียวฟังตลอด จบบาทเบื้องบ่เกินมื้อค่ำคืน จั่งสิเห็นหน้าเจ้าองค์เอกสัพพัญญูศรีอริยะเมตไตรยผู้เกิดมาภายหน้าจั่งซั้นล่ะ เนี่ยก็เลยมีการเทศน์มาลัยหมื่นมาลัยแสน ยกอานิสงส์ถึงคุณงามความดีพระมาลัย ที่เพิ่นนำเรื่องนำราวที่ขึ้นไปสวรรค์ ไปพบพระโพธิสัตว์ศรีอารย์ เอามาเว้าสู่พี่น้องฟัง ก็เลยเทศน์มาลัยหมื่นมาลัยแสน ส่วนประวัติพระเวสเนี่ย มาแต่ไส เป็นหยังคือได้ฟังพระเวส เรื่องราวพระเวสผู้ใดเป็นผู้เว้าผู้เล่าคนแรก จั่งได้มา มื้อนี้ก็เลยสินำมาเว้าสู่พี่น้องฟัง สู่พี่น้องฟัง ประวัติพระเวสสันดรนี่ต้องยกไปถึงสมัยพุทธกาล พุทธเจ้ายังอยู่ พระพุทธเจ้าเนี่ยเพิ่นมีหน้าที่อยู่สามหน้าที่ พุทธเจ้าก็มีหน้าที่คือกันเด้ มีหน้าที่หยัง หนึ่ง เพิ่นว่า โลกัตถ จริยา คือทำเพื่อโลก โลกัตถจริยาเนี่ยทำเพื่อโลกนะ ทำเพื่อโลก เพิ่นก็ได้ทำเพื่อโปรดทั้งคนเฮา โปรดเทวดา โปรดพระพรหม โปรดทุกคน ทำเพื่อโลกนี่ แสดงธรรมโปรดคน เพิ่นเอิ้นว่าโลกัตถจริยา สอง นี่เพิ่นทำเพื่อพุทธัตถจริยา ทรงทำตนให้เหมาะสมในฐานะเป็นพระพุทธเจ้า ก็จนได้ตัดกิเลสตาย คายกิเลสออกเรียบร้อยแล้ว ส่วนงานหน้าที่ที่สามเพิ่นเนี่ยคือ ญาตัตถจริยา ทรงทำเพื่อญาติทั้งหลายนี่ บ่ทันได้เฮ็ดจักเทื่อ เพิ่นก็คิดในใจฮอดเวลาเหมาะสม เพิ่นสิไปทำเพื่อญาติ เพื่อพ่อ เพื่อแม่เพิ่นอยู่ เดี๋ยวนี้ทำเพื่อโลก เพื่อฐานะเป็นพุทธเจ้าซะก่อน ในครั้งนั้นเอง ในหลังจากเพิ่นตรัสรู้ เพิ่นไปโปรดคนทั้งหลาย พ่อเพิ่นเนี่ยนะ คือพระเจ้าสุทโธทนะนี่ก็คิดฮอดลูก ได้ยินว่าลูกได้ตรัสรู้เป็นพระพุทธเจ้า คิดฮอดลูกเลย ก็เชิญคน เชิญเสนาอามาตย์มาทูลพระพุทธเจ้านี่ ให้กลับบ้าน กลับเมืองกรุงกบิลพัสดุ์แหน่ มาโปรดพ่อโปรดแม่ มาหาพ่อแหน่ ว่าซั่นว่า คณะแรกไปหาพระพุทธเจ้าได้ฟังธรรม ได้สำเร็จเป็นพระอรหันต์เบิด แล้วก็คิดว่าบ่ข้องเกี่ยวกับทางโลกนี่แล้ว คิดว่าพระพุทธเจ้าฮอดเวลาเหมาะสมนี่ คงสิไปหาพระพุทธบิดาเอง ก็บ่ได้ทูลอาราธนา ลืมไป คณะที่สองมา สิว่าสิมาทูลเชิญพระพุทธเจ้า ได้ฟังธรรมบรรลุพระอรหันต์ก็ลืมไป บ่ข้องเกี่ยวกับทางโลก จนฮอดคณะที่เก้าก็ลืมแล้ว บ้า พระเจ้าสุทโธทนะก็บอกส่งคณะใดไป คณะใดไปก็มิดซ้อยม้อย มิดจัด มิดซีรี มิดอิ่มซิม บ่เห็นไผกราบทูลพระพุทธเจ้ามาเห็นหน้าค่าตาเลย บ้า สิเอาผู้ใดน้อ คณะที่ 10 นี่ไปทูลเชิญพระพุทธเจ้ากลับคืนเข้าเมืองกบิลพัสดุ์ ว่าซั่น ในขณะนั้นกาลุทายี กาลุทายีนี่เป็นสหชาติของพระพุทธเจ้า สหชาติคือผู้เกิดร่วมชาติมื้อหนึ่งวันเดียวกันกับพระพุทธเจ้า ว่าผู้ข้าสิไปทูลเชิญพระพุทธเจ้าเสด็จเข้าสู่กรุงกบิลพัสดุ์เองข้าน้อย ว่าซั่นว่า กาลุทายีนี่ไปครั้งที่ 10 ไปกับเสนาอามาตย์มาฮอดเวฬุวัน ก็ได้ฟังธรรมพระพุทธเจ้า เมื่อได้ฟังธรรมพระพุทธเจ้าเรียบร้อยแล้ว ก็ได้บรรลุเป็นพระอรหันต์นะ แต่ก็บ่ลืมสัจจุวาจาคำมั่นสัญญา ก็เลยว่า โอ้ ข้าน้อยเอ้ย ผู้ข้าขอทูลอาราธนาพระพุทธเจ้าคืนเข้าสู่กรุงกบิลพัสดุ์ เดี๋ยวนี้เสด็จพ่อพระพุทธบิดาสุทโธทนะนั่น คิดฮอดพระองค์หลาย ชาวบ้านชาวเมืองพระประยูรญาติก็รอความเมตตาจากพระองค์อยู่ข้าน้อย พุทธเจ้าก็เลยรับปากว่าสิเสด็จสู่กรุงกบิลพัสดุ์ เมื่อพระสงฆ์ได้ เขาไปนิมนต์ต้องไปเด้ เห็นบ่ คือพระสงฆ์เฮานี่ นิมนต์ไปงานนั่นงานนี่ เพิ่นก็ต้องรับปาก เพราะต้องให้ความเมตตาต่อญาติต่อโยม อันเนี้ย กาลุทายีทูล เพิ่นก็เลยเสด็จพร้อมพระภิกษุสงฆ์เดินทางสู่กรุงกบิลพัสดุ์นั่นนะ ในขณะนั้นเพิ่นประทับอยู่นิโครธารามนะ บ่ห่างจากนครกรุงกบิลพัสดุ์ พระประยูรญาติก็มาให้พวกน้อยๆ มาทางหน้า พระประยูรญาติผู้เป็นลุงเป็นอาวเป็นอาก็คิดว่าเกิดก่อนพระพุทธเจ้า พระพุทธเจ้าเป็นลูกเป็นหลาน ในวงศ์กษัตริย์นี่เขาสิถือกันหลาย เชื้อชาติกษัตริย์นี่ก็สิถือว่าผู้ใดเกิดก่อนเนี่ย แก่ชาตินั่นนะ สิบ่ยอมบ่ายยอมกราบผู้เป็นลูกหลาน พระพุทธเจ้านี่ส่ำเชื้อลูกเชื้อหลาน เป็นลูกพระลูกพระหลานว่าซั่นเถาะ พระพุทธเจ้าก็เล็งเห็นถึงมานะทิฏฐิของผู้เป็นลุงเป็นอาประยูรญาติ บ่ก้มบ่กราบบ่ไหว้ เอ๊ะ สิคันเฮ็ดจั่งซี้สิบ่ได้เด้ สิบ่สามารถฟังธรรม จิตใจบ่คล้อยตามได้ ยังมีมานะบ่ละทิฏฐินี่ต้องปราบพยศก่อน ก็เลยแสดงพุทธาปาฏิหาริย์ เหาะขึ้นไปเทิงสวรรค์ จั่งซั้นเด้ เหาะขึ้นไปเทิงสวรรค์ ไปเทิงสวรรค์แสดงพุทธาปาฏิหาริย์ พระประยูรญาติก็เห็นพระพุทธเจ้า อู้ เหาะเหินเดินอากาศได้ ก็เลยลดมานะละทิฏฐิลงกราบไหว้ ขณะนั้นเอง ก็เลยเกิดฝนโบกขรพรรษ ฝนโบกขรพรรษคือฝนใบบัว ฝนใบบัว มีสีชมพู มีสีแดง ผู้ใดอยากเปียกก็เปียก บ่อยากเปียกก็บ่เปียก ตกเฉพาะกิจ ตกเฉพาะบริเวณนั้น บ่มีน้ำขัง บ่มีโคลน เกิดความอัศจรรย์ อัศจรรย์จั่งใด อัศจรรย์ใจ โอ้ บักแตงโมมาแตกต่าง บางหน่วยยาว บางหน่วยก้อม สังมนป้อม ปันเลขศูนย์ อัศจรรย์ข้าวปุ้น คนไทยเฮ็ดจนเพลียมือ ถือเขาถือเป็นของเจ๊ก เอิ้นขนมจีนจ้อย อัศจรรย์คำป้อย หากินตับ หากินไต ซ่างป้อยได้แซ่บ เอานี่ป้อยแต่แนวดีๆ หากินขี้ ซ่างบ่ป้อยให้มันม้อยละแม่งตาย อัศจรรย์คำกล่าวเว้าของหมู่มวลมนุษย์ นายพากันสมมุติขี้อ่อนงัวว่าเป็นเพี้ย จนได้เลียมือซ้ำจ้ำกินแซ่บ อร่อยแซ่บแท้เด้ ลาบก้อยคันได้ต้อยขี้อ่อนงัว อัศจรรย์ชีวิตมั่วของหม่อนไตซาวใย เข้าไปนอนในฝัก ฟักโตเป็นดักแด้ แว่ออกมาเป็นบี้ หนีไปเป็นหม่อนไต จักไผเป็นแม่ไผ ดักแด้บี้และหม่อนสะออน โอ้ เจ้าเปลี่ยนวน อัศจรรย์เด้น้อ อยู่ต้นกะยังเอิ้นว่าหมากงิ้ว ปิวลงมากะยังเอิ้นว่าหมากนุ่น บัดเอายัดใส่ผ้าเป็นหยังเอิ้นว่าหมอน เป็นเสื่อนอนกะปานนั้น อัศจรรย์หลายเด้ ม้าแล่นซ้ำๆ กะยังเอิ้นว่าม้าย่าง บาดผู้บ่าวผู้สาวย่างนำกันไปแท้ๆ ทั้งมาเอิ้นว่าแล่นนำ นางเอ้ย ว่าซั่นว่า เขาย่างไปนำกันกะว่าเขาแล่นนำกัน เขามาสิได้แล่นคู่มื้อ เขาขี่รถนำกันพุ้นตั่ว เอา เกิดอัศจรรย์ฝนโบกขรพรรษตกลงมา ตกเฉพาะกิจ ไผอยากให้เปียกกะเปียก บ่อยากเปียกกะบ่เปียก พระภิกษุสงฆ์ พระ แล้วกะพวกญาติทั้งหลาย ญาติวงศ์ กะเกิดความอัศจรรย์ อุ้ย คือจั่งกรมอุตุบ่บอก คือบ่มีการพยากรณ์บอกน้อ ว่าซั่นว่า คือเกิดความอัศจรรย์แท้ฝนอันนี้ พระพุทธเจ้าเพิ่นก็บอกว่ามันบ่เป็นอัศจรรย์อิหยังดอก สมัยเฮาเป็นพระเวสสันดร ฝนนี่ก็เคยตกมาแล้ว เพราะเหตุนั้น ภิกษุสงฆ์ก็เลยทูลให้พระองค์เล่าเรื่องอดีตชาติ ตอนเพิ่นเป็นพระเวสสันดรให้ฟัง ฉะนั้นเรื่องราวของพระเวสสันดรนี่ก็เลยออกจากปากของพระพุทธเจ้า หรือออกจากพระโอษฐ์ของพระพุทธเจ้า ปัจจุบันนี่ โอ้ ถือว่าดังสุดขีด ดังสุดขั้ว ดังสุดตัว ดังสุดใจ ดังกว่าเรื่องใดๆ ที่สำคัญคือดังมาโดนมานาน แล้วก็มาเฮ็ดเป็นฮีตประเพณีในเดือน 4 บุญพระเวสเทศน์มหาชาติ คำว่ามหาชาติคือชาติที่ยิ่งใหญ่ ชาติสุดท้ายของเพิ่น เรื่องพระเวสก็เลยออกจากปากของพระพุทธเจ้า นั่น เมื่อเวลาพี่น้องสิเว้าเรื่องเว้าราวเรื่องพระเวสเนี่ย ก็ต้องเว้าให้เขาลูกหลานเข้าใจ บุญพระเวสเนี่ย เป็นเรื่องเว้าเรื่องเล่าของพระพุทธเจ้า สมัยเพิ่นเสด็จไปโปรดพระเจ้าสุทโธทนะ เสด็จพ่อของเพิ่น พร้อมพระประยูรญาติ เกิดฝนโบกขรพรรษตกลงมาระหว่างพบหน้าพบตากัน เพิ่นก็เลยเว้าว่าศาสนาของพระเวสสันดรก็เคยตกแล้วเทื่อหนึ่ง ก็เลยมีภิกษุสงฆ์ก็เลยทูลให้เว้าเรื่องพระเวส ฉะนั้นเรื่องพระเวสก็เลยได้ออกจากปากออกจากพระโอษฐ์ของพระพุทธเจ้าต่อมา ว่าเรื่องราวของพระเวสเป็นจั่งใด เพิ่นก็เลยเทศน์ให้ฟัง มันเกิดจั่งใดฝนโบกขรพรรษนี่ เว้าให้พี่น้องฟังจักหน่อย เอาเรื่องย่อๆ เนาะ ผมสิเว้าเป็นแต่ละกัณฑ์ให้พี่น้องฟังอยู่ แต่ละกัณฑ์ของพระเวส อานิสงส์ของการฟังพระเวสแต่ละกัณฑ์ มีแต่ละกัณฑ์นี่มีจักพระคาถาให้พี่น้องฟังเนาะ เอามื้อหลัง มื้อนี้เอาเรื่องย่อๆ ณ เมืองศรีวิราช ศรีวิราชนครเชตุดร มีพระเจ้ากรุงสญชัยเป็นพระราชา มีพระนางผุสดีเป็นมเหสี มีพระโอรสพระนามว่าเวสสันดร แล้วพระเวสสันดรเนี่ยเพิ่นได้แต่งงานหรือว่าอภิเษกสมรสกับพระนางมัทรี พระราชธิดาของกรุงมัทราช จากนั้นก็มีโอรส และก็ธิดาสององค์ พระนามว่าชาลีและกัณหา นั่นนะ แต่ด้วยการเวียนว่ายตายเกิดบ่ทันจบ ยังมีเวรมีกรรมเฮ็ดให้พระเวสเนี่ยได้หนีออกจากเมือง ก็คือได้ทานช้างมิ่งมงคลให้แก่พราหมณ์ทั้งแปด แล้วก็ชาวบ้านชาวเมืองก็ไปสับซอพระเจ้ากรุงสญชัยว่าพระเวสสันดรทานช้างบ่ได้ปกได้ประสอกประชุม บ่ได้ปรึกษาหารือ ทานโดยเฉพาะกิจเจ้าของก็เลยให้ไล่ เมื่อไล่แล้วเพิ่นก็เลยบ่โทษโกรธเกลียดเคียดแค้น ก็เลยพานางมัทรี กัณหา สาลี สี่กษัตริย์เนี่ย เดินทางไปสู่เขาวงกต บัดเทื่อเนี่ยนั่นน่ะ เมื่อไปเขาสู่วงกตเรียบร้อยก็ยังบ่เวียนว่ายตายเกิด ก็ยังมีพ่อใหญ่ชูชกเนี่ยไปทูลขอกัณหา สาลี เพิ่นก็ทานให้ ทีแรกกัณหา สาลีก็หนีไปอยู่ใบบัว หนีลงไปอยู่ใบบัว ถอยหลังลง ย้านตาพราหมณ์ เห็นตาพราหมณ์อัปลักษณ์หลาย เอาบุษบงบังเกศี เอาวารีบังตัว หนีพ่อไปอยู่ในสระบัว บ่อยากขึ้นมา ย้านพ่อทานให้พราหมณ์ชูชก พระเวสก็เลยไปเอิ้นลูกขึ้นมาว่า ลูกหล่าเอ้ย อุปไมยแห่งชีวา อุปมาแห่งชีวิต ทุกคนที่จะข้ามทะเลก็ต้องอาศัยเรือ คันบ่มีเรือข้ามทะเล ก็สิลอยน้ำอยู่กลางทะเล อาจจะถูกสัตว์น้ำแข่ปลากิน คือกันกับกิเลสกัดกินใจ สิไปบ่ฮอดจอดฝั่ง ฉะนั้นเจ้านี่เปรียบเสมือนเรือ เจ้าจงมาเป็นเรือสำเภาทองให้พ่อ เฮาสิไปด้วยกัน พ่อสิบ่เห็นแก่ตัว เมื่อพ่อรับไปฮอดฝั่งแล้วก็สิเอาเรือนั่นมารับชาวโลกที่ติดเกาะนี่ข้ามแก่งข้ามสังสารวัฏ ข้ามแม่น้ำไปนำกัน เด้อ ลูกได้ฟังจั่งซั้นเข้าใจก็เลยขึ้นมา กัณหา สาลีก็เลยมาให้พ่อนี่ทานให้แก่ชูชก น่ะ มันเป็นจั่งซั้นเด้ มันเป็นจั่งซั้นพี่น้อง มันเป็นเรื่องเป็นราว เมื่อทานกัณหา สาลีก็มาดฆ่ากัณหา สาลี จนกัณหา สาลีนี่ไปถืกพระเจ้าสญชัย แล้วก็นางผุสดีไถ่ เมื่อไถ่แล้วคึดฮอดจอดถามแล้ว พราหมณ์เขาพวกนั้นก็เอาพระเอาช้างมาคืน คึดได้ว่า เฮาก็อยู่ใกล้ฝั่ง นั่งใกล้ห้วยจักหน่อยก็ง่วยใส่คอนโดมิเนียมข้างวัด คึดฮอดพระเวสเด้ เห็นหลานน้อยก็เลยปรึกษาหารือกับเสนาอามาตย์ก็ว่า ต้องไปเชิญพระเวสเข้าบ้านเข้าเมือง ก็เลยมาเชิญพระเวส ช่วงที่มาพบพ้อกัน ระหว่างพระเวสสันดร นางผุสดี กัณหา สาลี พระเวสมาพ้อกันนี่ ก็เลยเกิดฝนโบกขรพรรษตกลง นั่น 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 เรื่องราวเด้ ฝนโบก โอ้ย โอ้ย เป็นตาหวัดกับนี่ บ่ได้เป็นเศรษฐีนำเพิ่นจักเทื่อดอกเนาะ ไอเอาฮอกไอแฮกอยู่พี่น้องเอ้ย ฝนโบกขรพรรษตกลงมา ช่วงที่เจอกันนี่ล่ะ เนี่ย ฝนโบกขรพรรษตกลงมาเพื่อพระเวสสันดร พระเจ้ากรุงสญชัย นางผุสดี กัณหา สาลี มัทรีนี่ สลบลง เมื่อสลบแล้วฝนโบกขรพรรษก็เลยตกลงมา เฮ็ดให้เปียกให้ชุ่มเย็น ผู้ใดอยากเปียกก็เปียก ตกลงแล้วก็หายวับไป คนก็เลยฟื้นขึ้นมา เนี่ย ฝนโบกขรพรรษเพิ่นว่า เนี่ย เพิ่นก็เลยเล่าเรื่องว่า นี่ฝนโบกขรพรรษมันเคยตกมาแล้วครั้งหนึ่ง ช่วงเฮาเป็นพระเวส ช่วงเสด็จพ่อกับเสด็จแม่ไปเชิญเฮาเข้ามาอยู่ปกปักรักษาคุ้มครองช่วงหนึ่งนั่นล่ะ ไล่เฮาไปอยู่เขาวงกตสมัยแต่กี้ ฝนโบกขรพรรษมันตกแล้ว นั่นล่ะ เรื่องราวของพระเวสก็เลยได้เล่าออกจากปากของพระพุทธเจ้า ฉะนั้นพี่น้องยามเว้ายามเล่าพระเวสสันดรเนี่ยเป็นเรื่องเว้าเรื่องเล่าออกจากปากของพระพุทธเจ้าเลย สมัยครั้งพุทธกาล เพิ่นไปโปรดพุทธบิดาเพิ่น แล้วปราบพระพยูรญาติ ฝนโบกขรพรรษตกลง คนก็อัศจรรย์ ฝนอีหยังน้อ คือบ่เปียกบ่แห้ง ตกแล้วก็ชุ่มเริง ไผอยากเปียกก็เปียก บ่อยากเปียกก็บ่เปียก มันคือเกิดอัศจรรย์ พุทธเจ้าเพิ่นก็เลยเล่าว่าฝนโบกขรพรรษนี่มันเคยตกแล้ว ในศาสนา โอ้ ในครั้งเพิ่นเป็นพระเวสสันดรชาดก ก็เลยทูลให้เพิ่นเทศน์ เพิ่นก็เลยเทศน์สู่ฟัง นั่นเรื่องบุญเดือนสี่มันสิเป็นตอน เป็นการกำเนิดประวัติหลายเรื่องหลายราว พี่น้องก็สามารถไปเว้าไปเล่าให้ลูกให้หลานฟังได้ บ่แม่นว่าไป ไปฟังแต่ความม่วนความซื่น ไปแห่ตะกั๋นต้นกั๋นหลอนเด้ ก็ต้องเล่าให้เขาฟังตังเรื่องพี้ล่ะ ประวัติของพระอุปคุตเป็นหยังคือไปเซิญพระอุปคุต ละ การเทศน์มาลัยหมื่นมาลัยแสน การแห่ผะเหวดเป็นหยังคือแห่ผะเหวด ก็ต้องเว้าสู่เขาฟัง ในเรื่องผะเหวด พ่อแม่ไล่ไปอยู่เขาวงกต แล้วก็จั่งไปเซิญมา เข้าบ้านเข้าเมือง เล่าเป็นขั้นเป็นตอน การเทศน์ผะเหวด 13 กัณฑ์ พันพระคาถา เดี๋ยวมื้อหลังผมสิเว้าสู่ฟัง เนี่ย ส่วนการเทศน์มาลัยหมื่นมาลัยแสน ผมก็เว้าแล้ว พี่น้องก็สิได้ฮู้ โอ้ ขั้นตอนความเป็นไปเป็นมา แต่กี้แต่ก่อนผมก็บ่จักเด้ เป็นหยังต้องไปเซิญพระอุปคุต พระอุปคุตกับผะเหวดเกี่ยวอีหยังกัน มันคนละเรื่อง บาดเทื่อมาฮู้ อ๋อ มันเป็นจั่งซี้ แล้วเป็นหยังต้องมาเทศน์มาลัยหมื่นมาลัยแสน ทั้งๆ ที่บุญนี่เป็นบุญผะเหวด คือบ่เทศน์บุญผะเหวด อ๋อ เนื่องจากพระมาลัยเพิ่นมีบุญคุณในการได้ขึ้นไปสวรรค์ ไปถามอานิสงส์ต่างๆ ฮอดพระโพธิสัตว์ศรีอาน จึงฮู้ว่าอยากฟังผะเหวดจั่งซั้นจั่งซี้ ก็เลยมาเทศน์พระมาลัยหมื่นมาลัยแสน มันเป็นจั่งซั้นน่ะนะ ขั้นตอนเรื่องราว พี่น้องก็สามารถเอาไปเว้าไปเล่าให้ลูกให้หลานได้ เอา ส่วนเรื่องผะเหวด 13 กัณฑ์ อานิสงส์ ผมสิเว้าแต่ละกัณฑ์ให้พี่น้องฟังเนาะ เพื่อให้เป็นเกิดความม่วนความซื่น ลางคนก็ได้มาเปิดฟังอานิสงส์กัณฑ์ของจารย์ครูพงษ์ ก็ส่ำได้ฟังพระเวสสันดร 13 กัณฑ์พุ้นเด้ เอ้ย สิได้ไปเกิดร่วมชาติพระศรีอานพุ้นดี เอ้ย มันบุญหลายเนาะ บุญหลายสายยาว อ้าว บุญมีแล้วแนวดีป้องใส่ บุญบ่ให้แนวฮ้ายแล่นโฮม เพิ่นว่า บุญนี่เป็นความดีอันยิ่งใหญ่ ผู้ใดทำผู้นั้นได้ ผู้ใดค้านท่านอย่าหวังเนาะ เอาละ มื้อนี้เบิดแล้ว ให้พี่น้องฮู้จักประวัติของพระเวส เกิดจากพระพุทธเจ้าเอามาเว้ามาเล่า ให้แก่พระภิกษุสงฆ์และกะพระประยูรญาติเพิ่นฟัง เสด็จพ่อเพิ่นนำเนาะ พอสิเป็นข้อคิดคติเตือนใจ แต่ละฮีตนี่เป็นฮีตของเฮา เฮาเป็นเจ้าของฮีต เดือน 4 เดือน 4 ของเฮาควรจะเอาไปเว้าให้ลูกให้หลานฟังเนาะ เบิดละเวลา ส่วนผญาอวยพร ไผอยากได้ก็โทรหาทางแอดมินเด้อ เพิ่นสิจัดส่งให้คุณพ่อ รอรับปลายทางได้เลย หรือว่าโทรหาเพิ่นได้ 080 4334 888 080 4334 888 โทรว่าพ่อต้องการหนังสือผญาอวยพรเนี่ย อวยพรล้วนๆ คันหนังสือผญาจารย์ครูพงษ์เล่มหนึ่งมีหยังแหน่ ก็สิมีผญาปริศนาธรรม ละผญาบทกลอน ผญาอวยพร ตรงโตย หรือว่าหยาบเบาผญานำ ในเล่มที่ 1 อยากได้เล่มใดก็สั่งเอาเนาะพี่น้องเนาะ มื้อนี้ก็ขอบพระคุณพี่น้องหลายๆ ที่ให้การติดตามต้อนรับเด้อ ให้มีแต่ความสุขกายสบายใจ ความเจ็บอย่าได้ ความไข้อย่าสู่มีนะครับ นอนหลับก็ให้ได้เงินพัน นอนฝันก็ให้ได้เงินหมื่น นอนตื่นก็ให้ได้สามโต หกโตพุ้นละ มันจั่งรวยโลดเนาะ ร่ำรวยตลอดปี โชคดีตลอดไป มั่นยืน มั่นยืน สวัสดีครับ